কোরআন শরীফর তফসির হারে হয় এক্কান হুনো না। আঁরা মুফাসসির ন হইয়েরি। ওই এডে হনো টনো আই the মুফাসসির। আঁরা 12-14 বছর মাদ্রাসাত ফরি, জামিয়া এশিয়া বিখ্যাত মাদ্রাসাত, তই মাঠত আইস্যি দে। হান কি জানো নাই গরি মাঠত ন আই। আঁরারে আল্লাহ নির্বাচিত গরি, ভালা আলেম অলর ওয়াজ হুনিবাল্লাই ফাটাইয়ে। মনে গরিবেন দে অনরা বড় হইলে ভাগ্যিত্তে। যেন আঁই অনরারে হই। এই সূরা ওয়াদ্দুহা শরীফ ইবে ওয়াবি অলে বেশ ফরে। ইবে যেতে টানা শুরু গরে মাহফিলত, ও ও ও গত্তে গত্তে নাজিরহাটত্তুন দোহাদারি যাগই। দোহা টানে দে, ওয়াদ্দুহা গত্তে গত্তে। কিন্তু সূরা ওয়াদ্দুহা শরীফ কিল্লাই নাজিল অইল? হন ঘটনারে কেন্দ্র গরি নাজিল অইল? অর্থ কি? এই জিনিসসান দুশমনে রসুলর হাছে নাই। এক সমত আল্লাহত্তুন ওহি আইয়ন বন্ধ অই গিয়ে। ওহি। জিবরিলে ওহি ন আনে না? হঠাৎ গরি বন্ধ অই গিয়ে। 2-4 মাস ন আইয়ে। কাফের অলে এই সুযোগত একত্রিত অই হয়দে, ভাই, আঁরাল্লাই এক্কান সুবর্ণ সুযোগ আইস্যে। হদে কি? হদে আব্দুল্লাহর বেটা মোহাম্মদ আঁরার হনো বাণী ন হুনর আসমানি জগতর। মনে হদ্দে বন্ধ অই গিয়ে। চল যাইয়েরে ইবারে কিছু গেজ মারি। নাউজুবিল্লাহ হ। তো বেগ্গুন দলামুস অইয়েরে আইস্যে। আইয়েরে হদে, ও মোহাম্মদ ইবনে আব্দুল্লাহ। হদে জি, হুজুরর ভাষা কত সুন্দর। হদে অনে কি আল্লাহর নবী না? হদে জি। অনে কি আল্লাহর রসুল না? হদে জি। অনে কি আল্লাহর মাহবুব নবী নে? হদে জি। তো ইতারা দুনু বুইজ্জা অল দেখাইয়েরে হদে টো টো। অনে যিন দাবি গরর ইন বেগ্গিন মিথ্যে। নাউজুবিল্লাহ হঅ না। কিয়া? হদে অনে যদি আল্লাহর হাবিব অ, অনে যদি আল্লাহর বন্ধু অ, তো বন্ধু তো বন্ধুর লগে হতা ন হই ন ফারে। তে অনরে যে আজি 2-4 মাস ফইয্যন্ত অনর লগে হতা ন হর, অনে কি বুঝি ন ফাইত্তা লাইগ্গো না? অনর বন্ধুত্ব রশি হাড়ি দি, তলে তলে অনরে খোদায় তালাক দি ফেলাইয়ে। হডিল্যা শক্ত জবান দেখো নি কাফের অলর। এই যুগত ফাইলে মাইনষত্তে বজ্জর বাড়াই লাগতো নি, ইন্ডিয়ার খাজুর গাছ হাড়িত ফারিবো। তোরা ইন এডিল্যা শক্ত। ইন্ডিয়ান গড়গড়া খাজুর গাছ হাড়ি ফেলাইত ফারিবো। আল্লাহর রসুল তারার হনো ডিল্যা উত্তর ন দে। কিল্লাই? মনে মনে হদ্দে, এডিল্যা গরি ইতারা হইবাল্লাই সুযোগগান তার খোদায় গরি দিয়ে। আঁর খোদায় যদি ওহি জারি রাইক্তো, ইতারা এডিল্যা শক্ত ভাষায় আঁরে হই ন ফাইত্তো। তো আঁর খোদায় যেত্তে ইতারারে সুযোগ গরি দিয়ে, ইতারা হর, আঁই হারে হইয়ুম? আঁই আঁর খোদারেও হইতাম ন, হনো বন্দারেও হইতাম ন। আঁই সবর গইজ্জুম দে। চেহারা মলিন অই গিয়ে, আল্লাহর মাহবুব নবীর চেহারা মলিন অই গিয়ে, চোগুর ফানি top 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 ফরিবার টাইম অইয়ে, টলমল গরের। শক্ত ভাষায় হইয়েরে কাফের অল খুশি অই গিয়ে। হদ্দে দেইক্কো, আজি অদে অদে হইত জাননি, উত্তর গরি ন ফারে, আওয়াজ গরি ন ফারে, আজি অদে অদে হইত জাননি, আনন্দিত অই গিয়ে গই কাফের অল। ইতারা যে নবীরে শক্ত হতা হইয়ে, এনে আল্লাহর কুদরতর হানে ন নে, এক্কানা মাইত্তো ন অইবো। বুঝলি না? ডাক দি জিবরিল, দুঁর দে, অমুক আঁর বন্ধুরে কেনগরি কটাক্ষ গইল্লো, দেখো নি, হডিল্যা আঘাত গইল্লো কথাবার্তার ভিতর দিয়েরে। আঁর বন্ধুর কলিজা টুকরা টুকরা গরি ফেলাইয়ে। ও জিবরিল, তুই দুঁর দে, আঁর বন্ধুর হাছে যা। আঁই কসম হাই বুলি হইস। আঁই নমাজর লাই কসম ন হাই, রোজার লাই কসম ন হাই, হজ জাকাতর লাই কসম ন হাই। কোরআনে করিমত যেদ্দুগুন কসম আল্লায় হাইয়ে, বেগ্গিন নবীর প্রেমত। বেগ্গিন হার প্রেমত? আঁর বন্ধুরে হইবে দে, ওয়াদ্দুহা, আঁই দিনর কসম হাইর, দ্বিপ্রহরর কসম হাইর, চাশতর টাইম, সূর্য ক্লিয়ার উডি গেলে বুড়া বুড়ি অলে চাশতর নামাজ ফরে। এই টাইমর কসম হাইয়েরে হইদ্দি, এবং ওই পবিত্র রজনীর কসম হাইর, ওয়াল্লাইলি ইজা সাজা, যে রাইতর মইধ্যে বন্ধুরে মেরাজ শরীফ আনিলাম, এক রাইতরে 100 বছরর সমান গইজ্জিলাম। ওই পবিত্র রজনীর কসম হাইলাম, আঁই দিনর কসম হাইর, রাইতর কসম হাই হইদ্দে, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা। ও বন্ধু, অনর প্রভু অনরে কুদরতর হইলজার ভিতরত্তুন ছাড়ি ন দি। যেড়িল্যা গরি কটাক্ষ গইজ্জে কাফের অলে, এড়িল্যা গরি রসুলে আল্লায় জোয়াব দিয়ে ন দে? ও বন্ধু, আঁই অনরে ছাড়ি ন দি। আঁই দিনর কসম হাই হইদ্দে, এবং রাইতর কসম হাইয়েরে হইদ্দে, অনরে আঁই কুদরতর হইলজার ভিতরত্তুন তালাক ন দি। সুবহানাল্লাহ হঅ না। জোয়াব দি ফেলি। এই জোয়াব দঅনর ফরে নবীত্তু খুশি অন্নান দরকার ন আছিল? কিল্লা আল্লায় উঁয়ারে উঁয়ারে আল্লার হাছে ফরিয়াদ গরন ছাড়া যিন মইধ্যে জোয়াব দি ফেলাইয়ে, ইন মইধ্যে নবীত্তু খুশি অন্নান দরকার ন আছিল? চেহারা মলিন, খুশি ন অয়। চেহারা এখনো মলিন। তে আল্লায় আবার হদ্দে, জিবরিল, দুঁর দে, বন্ধুর চেহারাত আঁসি ফুডাইন ন ফাইল্লাম, বন্ধুর চেহারাত আবার এক্কানা যা। ওয়াদ্দুহা ওয়াল্লাইলি ইজা সাজা, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা, ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। ও বন্ধু, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। অতীতে নামাজ ফইত্তান গেলে অনরে উডর বারাল তুলি দি নিয়ত জাম গরি দিতু। অনরে বন্ধু, যুদ্ধর ময়দানত গেলে হানার অভাবে ফেডত ফাত্তর বাঁধন ফইত্তু। সারা রাইত নমাজ ফইত্তে ফইত্তে ফা মোবারক ফুলি যিতু। বন্ধু, অনর অতীতত্তুন আঁই ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। তার মানি আঁই অনরে হাউজে কাউসারর মালিক বানাই রাক্কি। না, না, অনরে মকামে মাহমুদর বিচারপতি বানাই রাক্কি। উদয়ন ন বন্ধু, সম্পূর্ণ বেহেস্ত পরিচালনার চাবিকাঠিও অনল্লাই রাখি দি। বেহেস্ত পরিচালনা গরিবেন দে অনে, মাকামে মাহমুদর বিচারপতি অইবেন দে অনে, হাউজে কাউসারর মালিক অইবেন দে অনে। আঁই অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি, বড় গরি হঅ সুবহানাল্লাহ। ইন ওয়াবি অলে জীবনত হইবো না। খালি নামাজ ফরর যারা, কইসে গরি ঢিলা গলাই দে। সালাতুন ইয়া আলাইকুম ইয়া হাবিবাল্লাহ। আইয়ো। তো বন্ধু ন আঁসের। বন্ধু ইবার চেহারার মাঝে তো আঁসি ন ফুডের। আচ্ছা, এক্কান জিনিস, আল্লার লগে কি আঁর নবী নাউজুবিল্লাহ বেয়াদবি গরেদ্দে না? না। নবী জানে দে, ইবা হত বড় দয়ালু। ইবা দিতে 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 ঢালাই দিলো। আঁই যতক্ষণ মুখ খোলা থাইক্কুম, আঁর খোদায় এতক্ষণ দিবো। এতক্ষণ দিলে ইন বেগ্গিনর মালিক অইবো দে আঁর উম্মত। ইন বেগ্গিনর মালিক হন অইবো দে? তাহলে মুখ খোলা গরি থাইক্কে। আল্লায় বন্ধুর প্রেমর মধ্যে আবারও ডাক দি, আচ্ছা বন্ধু, অনরে আঁসাই ন ফারির, ন আঁসিতা লাইগ্গুম, অনর মনত দুখ রই গিয়ে। আঁই এতিক্কে নিয়ামত দিলাম, এক্কানা গরি অনে ন আঁসিলেন। আচ্ছা বন্ধু, বাইক্কে দিয়ে না? হাউজে কাউসারও বাইক্কে, বেহেস্তও বাইক্কে। মকামে মাহমুদর বিচারপতি অইবেন দে ইয়ানও বাইক্কে। আঁত্তু লাদ্দে নগদ দিলে অনে খুশি অইবেন ফাল্লার। নগদ দিলে কেন অনে খুশি অইবেন ফাল্লার। তে আঁই এহন অনরে নগদ দি ফেলিম। তবে নগদ দিম দে হাছা। বাইক্কে ইনর নাম আঁই হই। আঁর পক্ষত্তুন ইনর নাম হই। কি কি দিয়ুম? নগদ দিয়ুম দে ইয়ানর নাম অনত্তু হন ফরিবো। অনে যিয়ান চঅ, ইয়ানে দিয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। ولسوف يعطيك ربك فترضى। এহন, এহন নগতে দিয়ুম অনরে। ولسوف মানি এহন নগতে। ولسوف يعطيك, অনরে এহন নগতে নগতে দিয়ুম দে। হন্নান দিয়ুম দে? যিয়ানর উঅর অনে রাজি আছো, فترضى। جس پر آپ راضی ہیں۔ যিয়ানর উঅর অনে রাজি, ইয়ান দিয়ুম দে। চাইয়ো বন্দি, ইয়ান এক্কানা মুখ খুলি হঅ চাই, কি দিয়ুম? সুবহানাল্লাহ। এখানে আল্লাহ কেনগরি দয়া গরে বন্ধুরে, কেনগরি দয়া গরে। ইন উদা কেরাত উনিলি, ফিছদি থিয়াই তাই দে ঘন্টার পর ঘন্টা। মহব্বত লাগে আল্লাহর কোরআন দে। যদি তর্জমা বুইজতো, হযরত ইমাম আবু হানিফার ডইল্যা রাইত জাগিলে খবর ন অইতো। রাইত জাগিলে কি? ন মাতির অই বন্ধু, ন মাতের। হতা আইচ্ছা বন্ধু, তইলে অনত্তে নগদ দিদ্দে খুশি নঅর, বাইক্কা দিদ্দে খুশি নঅর। যে হনো অনরে দিলাম দে, এত্তুন কিনি হোঁড়া দিয়ুম না, অনরে অতিথি দিলাম দে, এত্তুন কিনি হোঁড়া দিয়ুম না। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ দিলে হোঁড়া তো বুঝো, অনরা হোঁড়া বুঝো না? হয় দে হাবাইয়ারে হোঁড়া দে, এন হয় দে মানে। এ হোঁড়া ইবা আঁরার চট্টগ্রামর ভাষা। হোঁড়া দিয়ুম না বন্ধু, দের, হোঁড়া দের। ألم يجدك يتيما فآوى। ও বন্ধুরে, অনরে ফাইলাম দে দূরে এতিম। অনত্তে বাপ ন আছিল, বাপ 6 মাস আগে গেইয়ে গই, অনে দুনিয়াত আইবার আগে। অনর হইলজার টুরা মাত্তো পেস্তান শরীফর দুধ ন আছিল, অনরে হাবাইবার লাই। অনরে হাবাইবার লাই। তে অনে লালিত ফালিত কেনগরি অইলেন? অনরে ফালিল হনে? অনে এত বড় কেন অইলেন? ও বন্ধু, হনে কাই অনরে ফাইল্যে দে ন, একমাত্র আঁই খোদাই ফাইল্যি দে। فآوى মানি میں نے پرورش کیا تھا, আমি আপনাকে লালন পালন করেছিলাম। কেনগরি ফাইল্যি? ইয়ান হঅর। আমেনা খাতুনত্তু দুধ কিল্লা ন আছিল? ইন তো উগ্গা প্রশ্ন ন আছে? প্রত্যেক মা অকলত্তু দুধ থাকে, ইবাত্তে নাই কিয়া? কিতাবত লেখা যে, আল্লামা সাইয়্যিদ কাজিমি রহমতুল্লাহ আলাইহি মৌলুদুন নবী উগ্গা কিতাব লিখে দে আঁই ফাই। মানে রেসালা। হদ্দে মার গর্ভর মধ্যে বাল বাইচ্চা যখন আইয়ে, ইবা আস্তে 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 বড় কেন অয়? হদ্দে ইবা মাত্তুন নাভি দি খায়। মাত্তুন খাইবার লাই ফোয়া ইবার ফেডর লই উগ্গা নাভি আছে, আছে না নাই? নাভি ইবা মার হইলজার বড়ুর লই আছে। হদ্দে এতাল্লাই বুড়ো বুড়ি হইয়ে যে মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফোয়ায় খাইয়্যে, মায়ে ঘুম গেলে ফোয়া ঘুম গেইয়্যে। ফোয়া যদি চেতন থাইকতো, ইবা এডে ঢেকাইতো দে, মা ঘুম যাইতো না? এতাল্লাই আঁরার মুরব্বি অকলে হয় দে মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফুতো খাইয়্যে, মায়ে ঘুম গেলে ফুতো ঘুম গেইয়্যে। হয় দে এই এড়িল্যা ইবা ফেডর ভুতর খাইয়্যে, খাতে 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 ইবা ডঁর অইয়্যে, 9 মাস 10 মাস অইয়্যে ইবা দুনিয়াত আইস্যে। যখন দুনিয়াত আই গেইয়্যে, তখন ধাত্রী মা দেখের দে, দুনিয়াত আই গেলে কি অইবো? এখনো মাত্তুন জুদা ন অই, এখনো মাত্তুন জুদা ন অই। কিয়া? নাড়ি ভুড়ি, ফেডদি নাভি আছে দে ইয়ানর লই, মার হইলজার বড়ির লই লটকি রইয়্যে। ধাত্রী মা যে হনো এক্কান অস্ত্রোপচার গরিয়েরে আস্তে গরি নাভি হাডি দি, নাভি হাডি দি, নাভি হাডি দিয়র। এহন তাড়াতাড়ি গরি ফোয়ার নাভি ইয়ান বাঁধি ফেলি। কিল্লাই? ফোড়া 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 রক্ত গেলে, ফোড়া ফোড়া রক্ত গেলে ফোয়া ইবা আবার দ্বিতীয়বার রক্ত দেওয়ান সম্ভব ন। ছোড ফোয়া মারা যাইবার সম্ভাবনা আছে। এতাল্লাই নাভির মাথা ইয়ান বাঁধি ফেলি। আচ্ছা, এড়িল্যা হাডা মাথা আর এক্কান মার হইলজার বড়ির লই আছে না নাই? আছে না নাই? কিন্তু ইয়ান বাইন্ধে দে, ইয়ান গিট্টে দি দিলে হনো দলিল আছে না? নাই। কিয়া? অত ফোয়া ইবা যেডে আছিল, এডে উগ্গা ইবা আঁই যনে, ইবা হইয়্যে অই গিয়ে গই, ইবা উগ্গা থালা অই গিয়ে গই, এডে হইয়্যে ইবা আস্তে আস্তে, আস্তে আস্তে ভর্তি অইবো, ভর্তি অইবো। এই হইয়্যে ভর্তি অইতে গেলে মাত্তুন আস্তে আস্তে হতিক্কিন লোফানি বাইর অইবো। শরীয়তে নাম দিয়ে দে নেফাস। শরীয়তে নাম দিয়ে দে কি? নেফাস। হদে যতদিন যাবত লোফানি ন আইবো, এতদিন ফইয্যন্ত এত হষ্ট গরি বাইচ্চা জনম কেনে দিলা দুনিয়ার মারে, ইবারে গর্ভধারণ গরি কেনগরি রাখিলা, তোঁয়ার ফতি দয়ার ফরবশ অইয়েরে আল্লার রসুলে তোঁয়ারে 40 দিনর নামাজ মাফ গরি দিয়ে। হায় হায়, নামাজ মাফ গরি দিয়ে। দেইক্কো নি বা, নেফাস ইবা। তইলে আইয়ো, এই বাইচ্চা এডে ফেডর ভুতর নাভি দেখাই দিয়ে না দলিল, জ্বলন্ত ফা গিয়ে না? দলিল অইয়ে দে নাভি, দলিল অইয়ে দে কি? নাভি। আচ্ছা, দুনিয়াত আইলে এবেলা হাইবো দে বাড়ত্তুন। এবেলা হাইবো দে হত্তুন? গাল দিয়েরে হাইবো দে বাড়ত্তুন। এতাল্লাই বাড় বেগ্গুন আল্লায় ভর্তি গরি রাখে। অনরা গরু ছল চাইয়ো না, গরু ছল। চার দোয়ানত বইস্যে দে 28 জন বুড়ো বুড়ি, গরু গোতালিত্তুন নেলাই দিয়ে বিলি উজা যার গই। তই গরু উগ্গা হদে, ফাতেমার বাপ, আঁরার গরু ইবা হঁত্তে বাইচ্চা দিবো, এক্কানা হইত ফারিবা নি? তই ইবা ওলান উজা ঠারি চাই হদে, আগামী আমাবস্যাত দিবো। আমা ক্যা? হদে ইবার ওলান টুলটুলি অইয়ে। মানে ওলান ইবা আল্লায় ভর্তি গরি দিয়ে দে, বাইচ্চা ইবা হাইবার লাই, বাইচ্চা ইবা হাইবার লাই। এই ওলান ভর্তি গরি দিয়ে, এতাল্লাই পৃথিবীত প্রত্যেক মা অকলর হাছে পেস্তানর দুধ আছে। আমেনা খাতুনর পেস্তানর দুধ নাই কিয়া? হদে দুনিয়ার ফোয়ার ডইল্যা আমেনা খাতুনর ফোয়া ইবা ন, আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা, ওরে বডিওয়ালা, শরীরওয়ালা, ফেডর ভুতর ফোয়া ন আছিল। শুধুমাত্র এক্কান নূর আমেনা খাতুনর হোয়ালত আমানত আছিল দে। এই সমস্ত বেগ্গিনত্তুন মুনাজ্জা মুবাররা, নাভিও নাই, লউও নাই, ফানিও নাই, আড্ডিও নাই, গোস্তও নাই, বডিও নাই। বড় গরি হঅ, সুবহানাল্লাহ। জীবনত ওয়াবি অলে ইন হইবো না ইয়া? আঁর ডইল্যা হবি দে গেছে, আঁর ডইল্যা। তুই তো 2 সপ্তাহ বটবটি মনত ফসি আছিলি। বইজ্জালকার বিছে খুলনা বাইতুল মাল। ইবা আমেনা খাতুনত্তুন, ইবা রবিউল আউয়ালর 9 তারিখ। আতিক্কা হানর ভুতরে এলহাম অইয়ে দে, আমেনা, অনে আর ঘুম ন যাইয়ো, উডো। সুন্দর গরি উজু কালাম বানাই, ওই কাবা শরীফর দন্ডি ফুগুদি হোনত উগ্গা খাজুর গাছ দেইক্কা লাইগ্যো যে বেশ গরি খাজুর ধইজ্যে দে, ঢাকে ফাঁকে আর হনো গাছ নাই। ইবার লই যাইয়েরে এক্কেনা এলাম দি বইয়ো চাই। আইয়েরে এলাম দি বইস্যে ইবার লই। ন ডরার কিয়া? ইবার হোয়ালত্তুন বলে উগ্গা নূরর বাত্তি ফরে দে, গুরা দুনিয়া ফঅর অই যাগই। এতাল্লাই ন ডরার। আইয়েরে গাছর লই এলাম দি বইয়নর দেরি নাই। চাইদে বলে খুশবু বোঁ বোঁ গরের, জন্নতি মাইয়াফোয়া হদুন আই গিয়ে। ওবা অনে হন, আঁই মা হাওয়া আলাইহিস সালাম, ওবা অনে হন, আঁই বিবি মরিয়ম, অনে হন, আঁই বিবি আসিয়া, অনরা হন, আঁরা জন্নতি হুর অল। ওবা কিল্লাই আইস্যো দে? সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসাম, আজিয়া পৃথিবীর জমিনত তশরিফ আনিবো দে। আঁরা বেগ্গুন ঈদে মিলাদুন নবী গরিবাল্লাই আইস্যি দে। ইন বলে সোয়াগ কাডের। এত্তে ফুরানা মাইয়া বলে বিয়ার সময় কুলো এক্কা লইয়েরে সোয়াগ কাইট্টো। এনে রো। ইন সোয়াগ কাডের সাইডদি। صل على رسولنا، صل على محمد، صل على حبيبنا، صل على সোয়াগ কাডের, এন টাইমত আমেনা খাতুন হদ্দে, আঁর ডান ঢাকদিত্তুন ফুরুত গরি এক্কান নূর বাইর অইয়ে দে, আঁই দেইক্কিলাম। কিন্তু আত দি চাইলাম দে, হাডাও নাই, ফাডাও নাই, গাতও নাই, লউও নাই, ফানিও নাই। এক্কান নূর বাইর অইতে দেইক্কিলাম। উঁয়ারে উঁয়ারে নূর ইয়ান জমিনর মইধ্যে এডিল্লা মেডিত্তুন আসমান ফইজ্জন্ত উগ্গা নূরর টুনি অই গিয়ে গই। ওই নূরর টুনি, নূরর টুনি ইবার শরীলর উদ্দি বলে, নূরর উদ্দি মনুষ্যর কভার ফরিধান গরেদ্দে, আঁই চোগে দেইক্কিলাম, ফইল্যা দেইক্কিলাম দে গুন্নি গুন্নি দুইয়ান পা মোবারক তৈয়ার অইয়ে, মনুষ্যর ব্লেজার ফরিধান গরেদ্দে। আস্তে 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 কভার ইয়ান ফইত্তে ফইত্তে রানর গোড়া ফইজ্জন্ত আইস্যে, আঁর চোগর মইধ্যে ঘুমাই গিয়ে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي। তহন আঁই দেখিদ্দে উগ্গা কি সুন্দর ফোয়া, লেন্ডা ন, وهو ملبوس بلباس الجنة। জন্নতর পোশাক পরিহিত এক ফোয়া, বালাগত ফসাহত দিয়েরে, আইব্বা চইজ্জা বুড়া মাইনষর মতো, শুদ্ধ গরি সজিদারত অবস্থায় উম্মতরে ডাকের, বড় গরি হঅ সুবহানাল্লাহ। আঁই দুঁর দি, ফোয়াবে দেখিদ্দে আঁত্তে আদর লাদ্দে, আঁই দুঁর দি, দুঁর দিয়েরে ফোয়াবে হোলত লইতাম চাই সোয়াগ গরিবাল্লাই। চাইদে আসমানি জগতত্তুন দুইয়ান আত আইয়েরে, ফোয়াবে তলদি আত গলাই দি উর্মিক্কা নের গই। ওবা, অনে হন, অনে হন, ফরিচয় দঅ, আঁর ফোয়া হডে দঅ। আমেনা খাতুন, হামরা যিয়ানত্তুন বাইর আইস্যিলা, ইয়ানত অদে ঢুকি যঅ। 3 দিন যাবত কিয়ল্লা হতা ন হইবা, 3 দিন ভর কিয়ল্লা ন মাতিবা। তুঁই 3 দিন ভর রোজা রাখি দিবা। বড় গরি হঅ সুবহানাল্লাহ। 3 দিন ফরে তোঁয়ার বুকুর তোঁয়ার এই নুরানি সন্তান তুঁই ফেরত ফাইবা। এ হতা হইতে আমেনা খাতুন ঘরত গেলই। হদ্দে রোজা রাইকতো গেলে হই, কিয়ামত ভর দুনিয়ারে শিক্ষা দিয়ে দে। আঁরার মা বলতে রোজা থাকে দে ইবা ভাঙ্গি যাইবই। আঁরা আইলে রোজা ইবা ভাঙ্গি ন যাইবো? বাইচ্চা প্রসব অইলে রোজা ভাঙ্গি ন যাইবো? আর আমেনা খাতুনরে রোজা রাইকতো কা হর? হদ্দে ইবা লউওয়ালা, ফানিওয়ালা, 10 জনিয়া ফোয়ার ডইল্যা নাই কাডা ন আছিল। এতাল্লাই পাক পবিত্র দে, ইয়ান বুঝাইবাল্লাই রোজা রাইকতো হইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। তহন গলই আরশত লই যাই, ফেরেস্তা অল বেক্কুনরে ডাইক্যা, ফেরেস্তা বেক্কুন ইক্কা আয়। লেওয়ায়ে হামদর পতাকা তুল্ল, আরশর দুয়ারত এক্কান গাড়ি দে, বায়তুল মামুর ফেরেস্তা অলর কাবার দুয়ারত এক্কান পতাকা গাড়ি দে, বেহেস্তর দুয়ারত এক্কান পতাকা গাড়। এই এডের ভিতর আঁই মাহবুব বন্ধুরে লইয়ুম, তোরা জুলুস গরিবি বেক্কুনে। এন সুন্দর জুলুস বানাইয়্যিল দে, মিলাদুন নবীর কিতাব বেগ্গুনত সুন্দর সুন্দর রেওয়ায়েত দিয়ার আছে দে, 3 দিন ভর আল্লাহর রথ, আল্লাহর মাহবুবরে লই জুলুস গইজ্জিল, বড় গরি হঅ সুবহানাল্লাহ। জুলুস আনোয়ারানা নয়। ইবা সুন্নতে খোদাবন্দি, সুন্নতে খোদাবন্দি। সবসে আওলা সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل ہمارا نبی، سب سے ওবা, সব সময় সদা সর্বদা জুলুস বড় অদ্দে না ছোড অদ্দে? কে বাধা দি রাইত ফারে না? হকরে কে ডুবাই রাখি ন ফারে, হকরে কে ডুবাই রাখি ন ফারে। আঁরা জুলুস গইল্যে ইন বেদাত অয়। তোঁয়ারা দে গাড়িয়ে গাড়িয়ে মানুষ মাইয়্যাফোয়া মরদ ফানি সহ ডুবাই ফেলর, ইন বেদাত নয়? শুধু সুন্নি অলে ইন বেদাত অইতে না? একবারে দাঁত 32 উঁয়ার দেখাইবে না বলে এইসব। বেদাত মানি দাঁত ছাড়া, আঁরার তো দাঁত 32 আছে। বেশি জার্গ গইল্যে এনে কেঁচা হঁরা খাই ফেলি না বলে। বেদাত। শিরিক বেদাতর ফতোয়া দেওন ছাড়া আর কিচ্ছু নাই। বেগ্গুন নবীর দুশমন। রসুলের পক্ষে হনো কাজ গইল্যে, ইনে ভালাবাসিত ন। 3 দিন বাদে আমেনা খাতুন ডান হরডে শুরু অইয়ে দে, বুকর ভুতরে উগ্গা ফোয়া দি গিয়ে দে, একবারে হইলজা ভরা, বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই আঁরার মুরুব্বি অল, আনোয়ারার জবিনত যারা ফুরানা আলেম অল ওয়াইজ গইত্তো, রাঙ্গুনিয়ার জবিনত, চট্টলার ভালা ভালা আলেম অল যারা ওয়াজ গইজ্জে, ইতারা ওয়াজ শেষ অইলে ইয়া নবী ন হইবো না, ইয়া নবী হইবার আগে দিকে খুতবা তেলাওয়াত গইত্তো, আঁরাও উন্নি গুরা থাকতে। 12वीं रबीउल अव्वल की सुबह सादिक के वक्तों में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दारे फानी में ज़ुहूर जलाल फरमाया। বুঝলেন না? আহা। ফুরানা আলেম অলে এ খুতবা ও তেলাওয়াত গইজ্জে কিল্লাই, পরবর্তী জেনারেশনে ইবারে রিসার্চ গইল্যে 12ই রবিউল আউয়ালের দিন রসুল তশরিফ আইন্যুন। তইলে দুনিয়াত নবী আইস্যিল দে রেওয়ায়েতে সুগরা 9 তারিখ রবিউল আউয়ালর। 3 দিন ভর খুদার আরশত আছিল। 12 তারিখ নবী আইস্যে দে ইয়ান প্রকাশ অইয়ে, জহুর জালাল ফরমায়া। বড় গরি হঅ, সুবহানাল্লাহ। তে নবী নাই হেডে ন আছিল, হঅ না, নবী নাবি হেডে ন আছিল। ইয়ান কিয়ামত ভর হইতে ন কিয়া। তইলে তো এতাল্লাই আমেনা খাতুনত্তে পেস্তানর দুধ ন আছিল। এহন কেন গইজ্জুম? এহন ফোয়া লই যাইয়েরে আস্তে গরি মক্কা শরীফ উডানত শোয়াই দিয়ে। কিল্লাই? এক্কান দস্তুর আছিল দে, যে সমস্ত মা অলত্তে পেস্তানর দুধ হম বা নাই, ইতারার ফোয়ান মক্কা শরীফর উডানত রাখিবো, দূরত্তুন দূরত্তুন, দূরত্তুন দূরত্তুন দুধু মা অল আইয়েরে, ইবা কারো ফোয়া, মন্ত্রীর ফোয়া, ইবা কারো ফোয়া, গভর্নরর ফোয়া, ইবা কারো ফোয়া, চেয়ারম্যানর ফোয়া, ইবা কারো ফোয়া, মেম্বারর ফোয়া, অর্থাৎ ফইসাওয়ালার ফোয়া বেগ্গুন তুলি তুলি, তুলি তুলি লই যাইতো গই দে কিল্লাই, বলি বলি মাইয়াফোয়া, দুধর টাল, নিজর ফোয়ারে উগ্গুয়া খাবাইলে ফেট ভরি যাগই, আর উগ্গুয়া দুধ ঝরি ঝরি ফরি যাইবো দে, ইন দুধ বিক্রি গরিয়েরে, এন অভাব আছিল দে আঁর নবী দুনিয়াত আইবার আগে, মক্কা নগরীর মাইয়াফোয়া অলে, এন অভাব আছিল দে, সিনত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো, বড় গরি হঅ সুবহানাল্লাহ। অভাব আছিল আঁর নবী দুনিয়াত আইবার আগে। রহমতর ভান্ডার দুনিয়াত আইয়েরে বেগ্গিন নিয়ামত অই গিয়ে দে। তে দুধু মা অলে ফোয়া তোয়াই তোয়াই লই যার গই। ওই আঁর নবীরে যে শোয়াইয়ে, ইন গেলে গই বউনে হয়, "ও বা, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" বেগ্গুন লইলে ইবারে ন লয়, বউনে উনিয়েরে আই যার গই। গায়েবত্তুন হুন্নে বউনে হঅর। নেতে নেতে ফোয়া বেগ্গুন নেয়া শেষ। দিনর 11টা বাইজ্জে। হালিমা সাদিয়া ইবা আইস্যে দে তাইফত্তুন, মেরাইয়্যা উগ্গুয়া উট লইয়েরে, উয়ার স্বামী লইয়েরে আইস্যে। পর্দানশীন মাইয়াফোয়া অল স্বামী ছাড়া ঘরত্তুন বাইর ন অয়। স্বামী লইয়েরে আইস্যে। দেখের দে মাঠ হাইল্যা, হনো ফোয়া নাই। যারা উগ্গুয়া ফোয়া দেখের ইবা ডাকে গিয়েরে বউনে উনের। ইবারে দুধ খাবাইলে ফইসা ফাইতো না, এতিম ফোয়া। আতিক্কে গুজরি কাঁদি উইট্যে, "খোদা রে, খোদা। আঁই গরিব মানুষ, আঁই হদ্দুর দূরত্তুন আইস্যি দে মেরাইয়্যা উট লই। আস্তে আস্তে দেরি অই গিয়ে গই দে, ফোয়া বেগ্গুন মাইনষে নিয়ে গই। আল্লাহ, আঁর তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর ভাঙ্গা তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর অবস্থা ফরিবর্তন গরিবি দে হঁত্তে?" এন হই হই বেড়ে বেড়ে কাঁদের, আর হানর ভুতরে আওয়াজ আইস্যে দে, "হালিমা, আর ন কাইন্দো। ফোয়া যিবা দেখর, ইবা যাইয়েরে ভক গরি হোলত লই ফেলো। ইবা হনকিয়া ন নে দে ন। আঁই খোদার পক্ষত্তুন বাহানা গরি গরি রাইক্কি দে তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাডত্তুন দুধ খাবাইবাল্লাই। তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাডত্তুন ইবারে দুধ খাবাইবাল্লাই আঁই ইবারে বাহানা গরি গরি রাইক্কি দে, তুঁই আসতে দেরি অর দে। তুঁই ইবা হোলত লও, হোলত লইলে বুঝিত ফারিবা দে, হত বড় রহমতর ভান্ডার, ইবা হত বড় রহমতর ভান্ডার।" এনে যাই মাত্তর ভক গরি বুকুত লই ফেলি। অ বাজি, বুগুর লঅনর দেরি নাই। গরম হালে বরফ বাজাই দিলে সিনার মাঝে যেইল্লা মজা লাগে, এড়িল্লা আরাম লার বুলি হঅর। চোগর ফানি ফুছের, বারবার টারি টারি চার। যত চার এত চাইতো মনে হর, যত চার এত চাইতো মনে হর। চোগর ফানিয়ে ফুছের। তো স্বামীয়ে হদ্দে, বিবি, এতন বেড়ায় বেড়ায় হাঁদর, ইয়াদে দি গুরা গুরা হাঁসর। কি নিয়ামত ফাইয়ো, আঁরে এক্কানা ন হইবা না? হদ্দে অনে চাইবেন না, হদ্দে আইয়ো। এনে আইস্যি বলে, পর্দা উল্ডাইয়েরে যেত্তে দেখকে এনে, বক গরি চোগত আত দি ফেলি। কি অইয়্যে, কি অইয়্যে, অ স্বামী, অনে চোগত আত কা দি ফেলাইয়ো? অ বিবি, আঁই আর বরদাস্ত গরি ন ফারির দে। ফোয়ালার চোখ দিয়েরে নূররে আঁই সইজ্য গরি ন ফারির দে। অ বিবি, ফোয়া ইবার হোয়ালত্তুন এন উগ্গা নুরানি ঝলক ফইজ্যে দে। ওই ঝলকর ভিতর দি ফোয়া ইবার সারা জিন্দেগি আঁই দেখি ফেলাই। ইবা হডিল্লা ফোয়া হইতারো নি? যে ফোয়ারে সবসময় আগদি রাখন ফরিবো, ফিছদি ন। ইবা সবসময় দোনো জাহানত আগদি থাকিবো দে। সরকার আলা হযরতে এন সুন্দর তারিফ গইজ্যে দে। ارے ملکِ کونین میں انبیا تاجدار، تاجداروں کا آقا ہمارا نبی سب سے اولا۔ سب سے শুরু গরি দেই, অসল অইয়েরে আইস্যি দে, বুঝন গরি। অ ভাই, এক্কান হতা হই, ওলানত দুধ আছে, বাইচ্চা ন লাগাই দিলে, না গাইয়েও লাথি ন মারিবো না। আগে ফানান ফরতো, ফানাইলে না দুধ বাইর অয়। যারা ইয়ান বুঝি ন ফারতো। দরুদ শরীফ পড়ো, সালাতুন ইয়া। হালিমা সাদিয়া বুগুর লইয়েরে যেত্তে যারগই, উঁডর ফিডির সরি, উঁড ইবা বলে তেজ রফতার অই গিয়ে, বেশি দ্রুত চালু অই গিয়ে উঁট ইবা। অনরার হষ্ট অর না হনো? ওই বইয়ন, অনরা বইয়ন, আঁর হাম আঁই গইজ্জুম। দ্রুত চালু অই গেল। তো মাইয়াফোয়ার গুনরে ফিছ ফেলাই ফেলাই যারগই, ফজরলত ফোয়া লই লই যারগই দে, ইনরে ফিছ ফেলাই ফেলাই যারগই। তই হদ্দে হালিমা, তুঁই আস্তে সময় উঁট ইবা মেরাইয়ে দুর্বল দে, দেরি গরি ফেলাইয়ো। যাইবার সময় ইবা এত চালু কেন অইল? ইবা আঁরারে ফিছ ফেলাই যারগই দে। হদ্দে, যেবারে হিংসা গরি হোলত ন ল, দুধ খাবাইলে ফইসা ফাইতে ন দে। ইবা হোলত লনর ফরত্তুন না এক ক্যারিশমা শুরু অই গিয়ে, বড় গরি হও সুবহানাল্লাহ। কেনা গরি ঢেক্কা মাইজ্যে, ঢেক্কা মাইজ্যে। মারন ফরে দিলে। ওয়াইজ গরর, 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 ফট ফাইলে দুশমনে রসুলরে শাস্তি দন ফরে। নইলে ইন ওয়াইজ ন, টোয়াইজ ন। দুশমনে রসুলরে যদি ফড়া ফড়া ন শাসো, ইন ওয়াইজ ন, টোয়াইজ ন। এইল্লা বলে ইনর ইজ্জত নাই সমাজর মাঝে। ইমাম শেরে বাংলার ইজ্জত আছে দে। জিন্দেগি ভর দুশমনে রসুলরে ঠেঁই দে। এই যুগর বউত মৌলভী আছিল, বড় বড় মুহাদ্দিস, কবরর ঠিকানা উদ্দু নাই। এই মনে রাইক্যো। দুশমনে রসুলরে ছেঁচি তাইলে বুঝিবা দে অনত্তে আরো ইমানদার আছে। এবার বউত অনত্তে কি ইমানদার? ইয়ান বড় এবাদত। দুশমনে রসুলরে ঠেঁয়ন ইয়ান বড় এবাদত। মা হালিমা ঠেঁয়াই দিয়ে। হদ্দে যেবারে দুধ খাবাইলে হিংসা গরি ন ল দে হোলত, দুধ খাবাইলে ফইসা ফাইতে ন দে। ইবা হোলত লনর ফরত্তুন এই ক্যারিশমা শুরু অই গিয়ে, বড় গরি হও সুবহানাল্লাহ। দেইক্যো নি আরো ঠড়িয়ে চালু অই গেল। ارے جس نے مردہ دلوں کو دی عمرِ ابدی، ہے وہ احسانِ مسیحا ہمارا نبی سب سے اولا۔ سب سے হজ কাফেলা গরে দে ইতারা, আজি অলরে লই যাই তাইফর ফাআরত। যে ফাআরগুয়া দেখিলে উঅর মিক্কা মেঘ দেখা যায়, নিচর মিক্কা দেখিলে মেঘ দেখা যায়। এই ফাআর ইবা মা হালিমা সাদিয়া সহ, স্বামী সহ, আঁর নবী সহ, মেরাইয়া উঁট ইবা শাঁ গরি উইট্টে গই দে। সুবহানাল্লাহ। রাস্তা ইবা আইজো আছে। আলহাদা মা হালিমার বাড়িত গিয়ে দেখে দে উট বেয়াগ্গুন সিরিয়াল, ছঅল বেয়াগ্গুন সিরিয়াল, দুম্বা বেয়াগ্গুন সিরিয়াল, 1 ইঞ্চি বেশকম নাই। মা হালিমা শরীলত চায়, উঁডে উঁডর ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের, দুম্বা দুম্বার ভাষায় ডোঁরের। মা হালিমা হদে, কিরে, এডিল্যা ডিসিপ্লিন, এডিল্যা সুন্দর, এডিল্যা সারিবদ্ধভাবে থিয়াইতে আর জীবনে ন দেখি। আজি এডিল্যা ইন বেগ্গুন সিধা কেউ গেল গই? সুবহানাল্লাহ। তলদি ঠারি চাদে, ওলান ফুলি গিয়ে গই। ছঅলর ওলান এক হাইজ্জা বাঁর ফান, উঁডর ওলান 5 হাইজ্জা বাঁর ফান। কিরে, আফে হঁরাইয়ে নে হনো? আবার হয় দে, আফে হঁরাইলে দুয়া উগ্গোরে হঁরাইয়ে। এইল্যা বেগ্গুনর ওলান ফুলি যাইতো হইয়ে না? আচ্ছা, থক গই, যেনে আছে এনে থক, যিবা হোলত গরি আইন্যে ইবারে আগে এক্কানা দুধ হাবাই। লই যাইয়েরে সুন্দর গরি গোসল গরি মা হালিমা আস্তে গরি বুগু ভুতর লই বাম ঢোদি দুধ দি ন হার, ঘুরাইয়েরে ডান ঢোদি দি ন হার, দুধ যেত্তে ন হার বেডায় হাঁদি উইট্যে। আল্লাহ, মক্কা শরীফত্তুন যাইয়েরে দূর দূরত্তুন উগ্গো ফোয়া আইন্যি দে, ইবা তার ভাডত্তুন দুধ ন হার, ইবা আবার ফেরত দিতে দিতে বউত হষ্ট অইবো। উগরি হাঁদি উইট্যে, আতিক্কা ব্রেইনর মইধ্যে নূর ফয়দা অই গিয়ে গই, কা হলত মইধ্যে নূর আছে দে, ব্রেইন বলে নূর অই গিয়ে গই। হদে না, ফোয়া ইবারে ঘুরি দি চাই। চাইদে আস্তে গরিয়েরে, এডিল্যা ঘুরি দিয়েরে যেত্তে দুধ হাবার, চাইদে ডান ঢোদি দুধ হুন্না তোয়াই লইয়েরে বলে, আঁর নবীয়ে বসবসা হা শুরু গইজ্যে। তার মানে, আমা, আঁই অনর হোলত শুধু দুধ হাইতাম আইস্যি দে ন, আইবার সমত এক্কান শরীয়তর ফর্দা লই আইস্যি। ঘুরি দিলে হাইয়ুম, দুইদ্দা মুইদ্দা ন হাইয়ুম। তইলে আঁরার মা অল, তেরগুন ফোয়ালরে দুধ হাবাইতো দে, ফিরা হনো ভুতুর, আঁধারর ভুতুর। উডানে গাডায় ফোয়া দান হাঁদিলেও, অলে হইতো, "মা, উডানে গাডায় ন হাইবো, আক্কল আক্কল, আক্কল আক্কল, ও বাক্কানা ভুতুরে যঅ গই।" এন হইতো না ন হইতো? তে তইলে ফোয়াইন ফুট গাডি আরো ব্যারিস্টার অইয়ে, উকিল অইয়ে, মাস্টার অইয়ে। আইজকাইলর গুনো রাত আষ্টু মাস্টার গলাই দে, মেট্রিক পার গরি ন ফারের। কেয়ামতর দুধ হানাত বেশ কম অই যার গই দে। কথা ঠিক নে? এই হইলে তো মাইয়াফোয়া অলে আঁরারে গাইল দিবো। দিলি দেও গই। এত্তরে মা অলে নিজর শরীর হনোদিন বন্দারে ন দেহায়। হামাখাই ফুরুষ সামনে ফইল্লে, টুকুর গরি বইয়েরে, ঠেঁড়া বুগুল লইয়েরে বই থাইকতো। ফিছেদি হঅর টাইনতো, ইন্দি উইদ্দইল নি হনো, ইন্দি উইদ্দইল নি হনো। আর আইজকাইল কিন্তু বিরিশ গরি দিলে এক্কুরে, আইয়ো, তুঁইও আইয়ো, আঁইও আইর। কিন্তু খোয়াইশা ফোয়ার আশা গরা যাইবো না? ও হইলাম দে ফ্যাক্টরি হাবিল অইলে প্রোডাকশন হাবিল। ফ্যাক্টরি ডামিশ অইলে প্রোডাকশন ডামিশ। ইন মনে রাইক্কো। শুদ্ধ অ গই, ভালা ফোয়া জনম দিবাল্লাই বউত ডইল্যা হাম আছে, এবাদত বন্দেগি, ইজ্জত উম্মত, অনর ফর্দা, এক্কিন দরকার আছে। ভালা ফোয়া জনম। উদা আইয়ের দে, "হুজুর, আঁর ফোয়া ডামিশ, গালতে বরফ আন্না ন আইয়ের, বিস্কুট ফারা দেও।" আরে বিস্কুট ফারা কাম অইবো নি, ভিতর ডালাইত বেশ কম অই গিয়ে। আরে বিস্কুট ফারা গেলে তো। সালাতুন ইয়া। মা হাবিলাম ফরিবো, বাবা হাবিলাম ফরিবো। যহন বিয়া শাদি গইজ্জো, ফোয়া ছলত্তে নামাজ কালাম ধরি ফেলান ফরিবো। ইজ্জত উম্মত থন ফরিবো। ফরিয়ার হক ধ্বংস গরিত ফাইত্তা ন, ফথে ঘাডে গুন্ডা গরিত ফাইত্তা ন। তই ভালা ফোয়া জনম দিত ফারিবা দে, ঠিক না বেঠিক? হারা দিন গুন্ডা গরি, ফরিয়ার হক ধ্বংস গরি, ডানাতে বাঁহাতে দে, ইত্তুন ভালা ফোয়া অইবার সম্ভাবনা আছে নাকি? তো হুজুর তারা হষ্ট গরি, তোরা গরি ভালা গরি দেরি। হরে, আর ভালা কি খোয়াইশ না? নসবি ভাবে ভালা অন ফরিবো ফোয়াছা। মা হালিমায় সাদিয়ারে দুধ হাবাইয়ে, সাদি ডান ঢোদিত্তুন দুধ হাইয়ে দে আছা, আর বাম ঢোদি হনোদিন আঁর নবী বলে দুধ ন হায় এবং আত ন বাড়ায়। তার মানে আঁই ইবে আব্দুল্লাহর হক, আঁই ইবে হাই। আব্দুল্লাহর হকর মাঝে আঁই আত বাড়াইতাম ন, বড় গরি হও সুবহানাল্লাহ। আব্দুল্লাহ ইবে মা হালিমার ফোয়া। এড়িল্যা, আড়িল্যা, ফাড়িল্যা লাডি সুডা লই আইস্যে হালিমা, তোঁয়ারে মারি ফেলাইয়ুম। ওবা কিয়া? হদ্দে বা তুঁই এডিল্যা তেতামাই ফোয়া কা? তোঁয়াত্তু উগ্গা ফোয়া আছে দে আব্দুল্লাহ। সারা রাইত সাঁডি সাঁডি হাইয়েরে দুধ ন ফাই দে। ফোয়া ইবা বেড়ে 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 কাঁদে। আর মক্কা শরীফ যাই আর উগ্গা ফোয়া আইন্যু দে। দুনুয়া ফোয়া রাইত্যা ভর বেড়ে বেড়ে কাঁদিলে ঘুম কেনে যাইয়ুম দে। এতাল্লাই তোঁয়ারে মারি ফেলাইতাম আইস্যি দে। হদ্দে অনরার দাবি ঠিক আছে। আঁই গ্যারান্টি দিলাম, আজিয়েত্তুন ফোয়া আগরগুয়া হাইন্তু ন। যদি হাঁদে, আঁর ফোয়া লই আঁই বাইরে যাইয়ুম, তোঁয়ারাত্তে মারন ফইত্তো ন। হদ্দে ভালা। কিল্লাই মাইত্যুম, তুঁই আঁরে ফারাইল্যে। তোঁয়ার ফোয়া ন হাঁদিলে ফুরাইয়ে। মা হালিমা এন কেনে হয়? মা হালিমা দেখে দে, যে তারিখে রসুলে দুধত চোঁক দিয়ে, এই তারিখে দুনুয়া ফোয়ায় দুধ খাওয়ানোর পরে বলে দুধ ঝরি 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 ফরি যায়। উঁডর হাছে গেইয়ে দে বেগ্গিন দুধ, ওরে ছঅলর হাছে গেইয়ে দে বেগ্গিন দুধ, দুব্বর হাছে গেইয়ে দে বেগ্গিন দুধ। এই দুধ ইন দোয়াইয়েরে বেচি ফেলাই লেবার ফিট গইল্যো, লেবার পরিচালনা গরিবার লাই ফোরম্যান ফিট গইল্যো, ফোরম্যান পরিচালনা গরিবার লাই সুপারভাইজার ফিট গইল্যো। তার মানে 2 বছর দুধ হাইয়ে আঁর নবী মা হালিমাত্তুন, এই 2 বছর শুধু দুধ বিক্রি গরিয়েরে হালিমা বলে তাইফর মইধ্যে ধনাঢ্য মাইয়াফোয়া অই গেইয়ে। নবীর লয় বাজিলি, নবীর লয় বাজিলি, অনে হঅ, বরকত আছে না নাই? নবীর লয় বাজিলি বরকত আছে না? আছে। এতাল্লাই হইদ্দে, আল্লায় দিয়ে দে নিয়ামত ইন শুকর আদায় গরিবেন এবং নবীর লয় বাজিয়েরে বেহেস্ত কিনিত্তারে। রসুল, আহা, জাইশুল উসরা, তাবুকর যুদ্ধ যাইবার আগদি, আতিক্কা হদ্দে সাহাবা, গাছর ফাতা ছিঁড়ি ছিঁড়িয়েরে আঁর হইলজা ছিঁড়ি যা। আঁই বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। সৈয়দনা ওসমানে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই বেহেস্ত লইয়ুম দে অনর আতত্তুন, সুবহানাল্লাহ। বিনিময় কি? হদ্দে আঁরে 100 উট দিয়ো, উয়ারে উয়ারে 100 উটর চরু সামান দিয়ো। এন হইয়র ওসমানে হদ্দে, হুজুর, আঁই দিলাম 100 উট, চরু সামানও দিলাম। নবী দেখে দে 100 উট দিয়েরে বেগ্গুনরে কুলাইত ফাইত্তো ন। হদ্দে আঁই আবারও বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ। ওসমানে হদ্দে, হুজুর, আঁই লইয়ুম দে বেহেস্ত। আঁই কি দিয়ুম হঅ, হদ্দে 100 উট, চরু সামান সহ। আঁর নবী হদ্দে, আর 100 উট বেইচ্চুম, আর এক্কান বেহেস্ত বেইচ্চুম আঁই। এন হইতে ওসমানে হদ্দে, হুজুর, ইয়ানও লইয়ুম দে আঁই। এন হইতে আর 100 উট, উয়ারে উয়ারে চরু সামান। তার মানে 300 উট দিয়ে, 300 উটর লয় চরু সামান দিয়ে, বেগ্গিন যা লাগে তেল মসল্লা সহ। উয়ারে উয়ারে রসুল হদ্দে বেলা, আইয়ো ওসমান, আঁর সিনার লয় বাজো, যেত্তে সিনার লয় বাজে হদ্দে, আঁই তোঁয়ারে বেহেস্ত দি ফেলাইলাম, বড় গরি হঅ, সুবহানাল্লাহ। নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে না নাই? কিন্তু মেশকাতর হাদিস, ওয়াল্লাহু ইউতি, আল্লাহ দি ফেলাইয়ে আঁরে, ওয়া ইন্নামা আনা কাসিমুন, আঁই একমাত্র বেহেস্ত বন্টন গইজ্জুম দে, আঁই রসুলে গইজ্জুম দে বন্টন। এতাল্লাই দুনিয়াত থাকতে নবী বেহেস্ত বন্টন গইজ্জে। অনরা, আঁই যদি হই বা, অনত্তে এক দোন সম্পত্তি আছে, এক্কান বেহেস্ত কিনিবেল্লা একখানি দিবা নি, আরামও ফাইত্যা ন। ও এক্কান বেহেস্ত কিনিবেল্লা আধখানি দিবা নি, আরামও ফাইত্যা ন। ও জিন্দেগি ভর তোঁয়ার কবরর ভুতর সওয়াব ফোঁছিবার লাই তুঁই যদি এডিল্যা দানবীর অই মরিত ফাইজ্জো দে অয়, ইমানদার অই মরিত ফাইজ্জো দে অয়, কিতাবত লেখেদ্দে, হদ্দে মরণর ফরে খবর দি ফেলাইয়্যে, ফেরেস্তা একদল আইয়েরে এ দানবীর মানুষ ইবার কবর বলে, হদ্দে সাবউনা যরাআন ওয়াসিআ, 70 গজ মোটা গরি ফেলাইয়্যে, হ গজ? 70 গজ মোটা গরি ফেলাইয়্যে, সাবউনা যরাআন ওয়াসিআ, 70 গজ মোটা গইজ্জে, ইক্কা 70 গজ, ইক্কা 70 গজ। গোটা অন মাইনষর ঘরও আছে না, বা 40 হাত বাই 40 হাত? এইল্যা মোটা গরি দি। আরেক দল ফেরেস্তা আইয়েরে হদ্দে, ওয়া ইয়াফরুশুনা মিনাল জান্নাহ। বেহেস্তর পোশাক, বেহেস্তর বিছানা গরি, বিছানা। ফেরাশ মানে বিছানা। বেহেস্তর বিছানা গরি ফেলাইয়্যে, গোডা টাইলস গরি ফেলাইয়্যে, মরমর ফাত্তর দি, জবরজত ফাত্তর দিয়েরে কবর ইবারে টাইলস গরি ফেলাইয়্যে। আরেক দল ফেরেস্তা আইস্যে, ওয়া ইয়ালবিসুনা মিনাল জান্নাহ, ইবারে জন্নতর পোশাক ফিঁদাই দিয়ে। আরেক দল ফেরেস্তা আইয়েরে, বাবানে মাফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন দিয়ান দরজা খুলি দিয়ে, হদ্দে খুশবু বোঁ বোঁ গরের, অর্থাৎ বেহেস্ত এদ্দে কবরে সংযুক্ত গরি দিয়ে। আঁরা হইদ্দে ন, 91 তুয়ানর ফানি গলিয়ে আঁর বউর কবরত। আঁরা হইদ্দে ন, বটগাছ গুডিয়েরে আঁর বউরে চিবি দিজ্জে। না, না, তোঁয়ার বাপ দুনিয়াত থাকতে তোরা, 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 তোরা দান গইজ্জে দে। দানর ফার অই গিয়ে দে, আল্লাহত্তে দয়া লাইগ্যে দে, মরণর ফারে ফারে রেজাল্ট দিয়া শুরু গইজ্জে। তাইলে ডঁর গরি তো দিত ফাইত্তাম ন। গুরো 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 গরি দিলেও যদি ইন হালাল রুজি অয়, চুরি সাম্মান ন, ডাকাতির ফইসা ন, হালাল রুজির ফইসা, উগ্গুয়া হাজুর বরাবর বুঝি দান গরে, ইবা বলে কিয়ামতর দিন ওহদর ফার বরাবর গরি সওয়াব দিবো আল্লায়। তারার এই মাদ্রাসা, গাউসিয়া মাদ্রাসা, 50 বছর অই যার, 49 বছর, মাশাআল্লাহ, আলহামদুলিল্লাহ। এই মাদ্রাসান, এই আনোয়ারা বুরুমছড়ার এক্কান বড় নিয়ামত। এই মাদ্রাসান পরিচালনা গরিবার লাই অনেক টিঁয়ার দরকার আছে, আছে না নাই? আছে না নাই? কিন্তু আঁরাত্তে এইল্লে তোরা, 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 তোরা টিঁয়া যদি দি, অন্তত পক্ষে এই আঁরার মাদ্রাসান ভবিষ্যৎ জারি থাইবো, এস্তেকামত থাকিবো। এতাল্লাই আঁরাত্তে কি কি দরকার, কি কি?